นีวิทยุแห่งนี้ ปี๋พุทธศักราช 2568 เข้ามาเถิงวันตี้ 3 ในวันนี้นะ ได้ 4-5 ชั่วโมงแล้ว ในวันตี้ 3 ตี้ผ่านมานั้น นักท่องเที่ยว นักตากลมตากหนาว ปากั๋นไปแอ่วตี้เจียงใหม่ละ ปูนฮ้อนนัก ก็เรียกว่าตี้พักพาอาศัยนั้นจ๋นปอเต็ม แต่ส่วนมากก็ไปพักต๋ามรีสอร์ท และต๋ามบนดอยบนหยัง ไปโต้ลมหนาวกั๋น มีเต็นท์มีหยังไปกาง มีหยังไปกิ๋นเลี้ยงกั๋น ญาติโยม มันก็ผ่านไป ผ่านไป โยมบางท่านเดินทางจากต่างจังหวัด จากกรุงเทพฯ ก็กลับเข้าไป ลงไป ไปทำก๋านทำงานต่อ สุขตุ๊กข์โศกสูนกั๋นวุ่นวะวุ่นวาย โยมบางท่านมาแล้วปิ๊กเถิงบ้าน มีความสุขใจ๋ ก็ไปแอ่วในครั้งเนี้ยเป๋นก๋ำไรแห่งจีวิต ไปกับครอบครัวก็มีความสุข กิ๋นตวยกั๋น อู้กั๋น นอนกั๋น ขับร้อง ฮ้องเพลง เรียกว่ามีอารมณ์ดี ปิ๊กมาบ้านก็สบายจิตสบายใจ๋อยู่ แต่บางท่านบางคนนั้น ไปแอ่วมีตึงตุ๊กข์ตึงโศกตึงเศร้า ไปประสบอุบัติเหตุ พิกลพิการไปหรือกับเถิงแก่ชีวิต ก็นำความเศร้าโศกเสียใจ๋เกิดขึ้นแก่มวลญาติปี้น้อง บางคนนี่ตุ๊กข์ตึงไปตุ๊กข์ตึงกลับ ใจ๋ก็ตึงบ่เข้าไป แต่เขาจวนไป ไปแล้วก็บ่หยังกับใผอะนะ โดนตำหนิติเตียนว่าอย่างอั้นอย่างอี้แหม ตึงบ่ม่วน ปิ๊กมาก็มาเป๋นตุ๊กข์เป๋นกำกึ๊ด โอ้ อย่างอี้ไปอย่างเดียวเหรอ ศรัทธาท่านตังหลาย ทุกอย่างมันเป๋นไปของสัตว์โลก มันเป๋นเรื่องของมนุษย์นะ เป๋นสิทธิ สิทธิของแต่ละท่านแต่ละคน ก็ถือว่าเป๋นเรื่องธรรมดา แผ่นดินก็ไหวแล้วปี๋นี้ ศูนย์กลางมีตี้จังหวัดละปูน แต่มันปอนักปอแฮงบ่ได้ ก็เรียกว่าไหวส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่นะ นี่ก็ธรรมชาติ เอาละ ต่อไปไหว้พระ สวดพุทธมนต์ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา กั๋นต่อไป อ้าว เริ่มพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต โต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโภ สะกุณัสสะ สัทโธ ปะปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิตัง สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโภ สะกุณัสสะ สัทโธ ปะปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโภ สะกุณัสสะ สัทโธ ปะปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สติสังขาโต ธัมมานังวิจโย ตถา วิริยัมปีติปัสสัทธิ โพชฌังคาจะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพทัสสินา มุนินา สมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิเต โหตุ สัพพทา เอกัสสมิง สมะเยนะ โท โมคคัลลานัญจะกัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิเต โหตุ สัพพทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะลัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิเต โหตุ สัพพทา ปะหีนะเตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิเต โหตุ สัพพทา วิปัสสิสะนะมัตถุ จักขุมันตัสสะ สิริมะโต สิกิสสะปินะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตักกัสสะ ตะปัสสิโน นะมัตถุ อะกุสันทัสสะ มาละเสนะปะมัตถิโน โอณาคะมะนัสสะนะมัตถุ พรัหมะนัสสะ วุสีมะโต กัสสะปัสสะนะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสัสสะนะมัตถุ สักกะยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เยจะปินิพพุตาโลเก ยะถาภูตัง วิปัสสิสุง เตชะนะ อภิสุณามะหันตา วีตะสาระธา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง ยัง นะมัสสันติ วิชชาจะระณะสัมปันนัง มะหันตัง วิตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ และด้วยจิตอันตั้งมั่น อาตมาภาพขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านจงทรงหายจากอาการประชวร มีพระสุขภาพพลานามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือน ว่าระยะนี้อากาศผันแปรเปลี่ยนแปลง สังเกตได้แต่ว่า เดือนสี่ออกแต๊ๆ อากาศกลับมาฮ้อน ตกเย็นมาอากาศก็ยังฮ้อนอยู่ หนาวเป๋นบางครั้งปะปนกั๋น นั่งอยู่ในห้องยังได้เปิดพัดลม ก็ทำหื้อคนเฮาเนี่ยเป๋นหวัดจามๆ ไอๆ กั๋น บางคนนั้นตรวจดูโควิด เออ ติดอยู่ บางคนก็ไออย่างเดียว เจ็บคออย่างเดียวกั๋น ตรวจ ญาติโยม มักจะมีแผ่นดินไหวดังที่กล่าว ฉะนั้นอย่าได้ประมาทเน่อ อย่าได้ประมาท นับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง แถวบริเวณหนองตองใก้เคียงก็บ่มีรายงานว่าฝนตก ลมก็อยู่ต๋ามปกติไม่แรง อุณหภูมิตะวานี้ 35 องศา ปัจจุบันนี้ 18 องศา ตะวาฉันข้าวเจ๊าแล้ว ก็ไปงานบ้านคุณโยมป้าน้อยสง่า พร้อมด้วยครอบครัวลูกเต้า และปี้น้องจาวบ้าน น้อยสง่าจัดงานเจริญพุทธมนต์ เริ่มต้นปี๋ใหม่ ตานไปหาคนนั้น ตานไปหาคนนี้ โดยนิมนต์พระสงฆ์ห้ารูป ก็มีสาธุเจ้าตังอำเภอแม่วางสี่ต๋น ห้ากับอาตมาภาพ ญาติโยมก็เกยถามว่าหลวงปู่นิมนต์ไปต่างบ้านต่างอำเภอไปวะ ขึ้นบ้านใหม่สืบชะตา เจริญพุทธมนต์ ทำบุญสุนตาน ก็ไป ว่างตึงไปตังนั้น ญาติโยมต้องก๋านและนิมนต์ไป เหมือนไปบ้านป้าน้อยสง่าตะวาเนี่ย ฉะนั้นญาติโยม บรรยากาศตะวานี้ ขอบคุณขอบใจ๋ต่อทุกท่านตี้มีความตั้งอกตั้งใจ๋ หลังจากสวดจบ จารย์โอกาสเวนตาน ถวายวัตถุปัจจัยไทยธรรมก่อนจะหื้อปอน ตุ๊น้องตองก็หื้อโอวาท หรือกล่าวสัมโมทนียกถา แล้วก็หื้อปอน ฉันเบญแล้วป้าน้อยสง่าปาไปผ่อน้ำบ่อบ่าเก่า ตังหลังบ้าน เปิ้นก็บอกว่า ไว้อย่างอี้มันเป๋นหยังก้า หลวงป้อ ดี น้ำบ่อดี เย็น วิเศษ ศักดิ์สิทธิ์ เปิ้นก็บ่เอาหยังมาปกมาปิดหรอก ใจ๊ตะข่าย ต๋ามคนเฒ่าคนแก่โบร่ำโบราณ คนตี้จะถมน้ำบ่อตี้ขุดได้นั้น ก็คือคนตี้มาขุด แต่ว่าทั่วไปแล้วใผบ่กล้าถม แต่ก็แป๋งไว้อย่างดี เอาซ้ำดี น้ำใสแจ๋วแวว ฉะนั้นก็เป๋นโจคเป๋นชัยจุ่มเย็นดี อิมาก๊าขึ้น เสร็จภาระก็กลับมาวัดหนองตอง พอดีตังญาติโยมเปิ้นก็เอาคนตี้ต๋ายมาไว้ตี้วัด ต๋ายเมื่อปี๋แล้ว ฝากไว้โฮงยา ก็จะเผากั๋นวันตี้ 6 เดือนมกราเนี่ยนะ ต้านตังหลาย วันนี้ตี้ 3 ตี้ 4 ตี้ 5 วัดครูบาแม้วเน่อ วัดขุนคงหลวง ตำบลขุนคง อำเภอหางดง จังหวัดเชียงใหม่ เปิ้นมีงานปอยหลวงอบรมสมโภช เปิ้นแป๋งศาลาเปรียญ หล่อพระพุทธรูป และจะมีก๋านอบรมสมโภช ตั้งแต่เย็นวันเนี้ยเป๋นต้นไป วันตี้ 4 ตี้ 5 เปิ้นก็จะแห่ขอทานกั๋น หัววัดหัววาก็จะมากิ๋นมาทานร่วมกั๋น ฉะนั้นก็บอกกล่าวลูกศิษย์ลูกหาของครูบาแม้วได้เน่อ เปิ้นมีก๋านมีงาน เกี่ยวกับงานปอยหลวง ปี๋นี้ปอยหลวงนัก ญาติโยม บางคนก็ว่า โอ้ บ่าเขาปอยเขาเปยละ เสี้ยงนัก สิ้นเปลือง อย่าไปกึ๊ดอย่างนั้น ญาติโยมก็ทำไปต๋ามอัตภาพ ต๋ามฐานะของตั๋วเอง สร้างไปเต๊อะ บุญกุศลมันบ่เสียหลาย ถ้าใผอายุ 60 ขึ้นไปอะ โอกาสเวลาเฮาเหลือน้อยนะ อย่าประมาทนะ 60 70 80 ซ้ำหาย ใก้ไปติ๊กๆ 90 ซ้ำแมะวะ จะผะเลิดลงตะฝั่งบ่ได้บ่ฮู้ อย่าประมาทในชีวิตนะโยมเน่อ อย่าประมาท เพราะมันบ่จ๊าบ่นาน มันก็จะเถิงตี้สุดแห่งมัน ก่อนมันจะเถิง ก็รีบสร้างคุณงามความดีอะ จากโลกนี้สู่โลกหน้าบ่มีหยังติดตั๋วไปนอกจากบาปกับบุญเต้าอั้น โยมจะเอาบาปตวยก็ว่าจะเหลือกับบุญ แล้วก็กึ๊ดเอาคนเดียวเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร